মাঝে মাঝে অলা বিপদো পড়ি বাচ্চাইন্তর মানে কিছু কিছু প্রশ্নর আনসার দিতে গিয়া। এই যে আজকে আমি মগজ বার করছি রাত্রে রান্ধিবার লাগি, আর তারা সকালে উঠিয়া দেখছে আমার অনো বাইর করা আছিল আর কি বউলর মাঝে। তো আমারে আমার ফুড়িয়ে কর, "ইতা কিতা আম্মা, ব্রেইন নি? তুমি ইতা কিতার ব্রেইন বার করছো?" আমারে মানে এমন বাটে কোয়েকশন করা আরম্ভ করছে, আমি ডরাই গেছি। তো তারারে বুঝাইয়া কইলাম। তো আজকে আপনারার লগে মগজ বিরানোর রেসিপিও কুইক শেয়ার করিলাইমু। তো ধইয়া আমি একবারে বালা করি বাছিয়া, রোগ বাছিয়া ক্যালেন্ডারো রাখি দিছি। একদিকে ডেগ বওয়াইছি, সবটা গোটা মশলা দিয়া এখন পরিমাণ মতো তেল দিলাম। তেল আর গোটা মশলা গরম অইয়ালে দুইটা পিয়াজ আমি বড় বড় মিডিয়াম সাইজর দিলাম। আজকে সারাটা রান্নাও আমি কাটা পিয়াজ দি রান্না করমু, অতটুকু পিয়াজ দিলেও এনাফ। তো এখন আমি জাস্ট লাড়িয়া সাড়িয়া বাট চাইরাম যে গোল্ডেন কালার অইবার আগ পর্যন্ত, অর্থাৎ চুলার আগুন একটু মিডিয়ামো রাখিয়া গোল্ডেন ব্রাউন অইয়ালে ইখানো এখন আমি আদা বাটা আর রসুন বাটা অ্যাড করিলাইছি 1 চামচ 1 চামচ করি। এখন আবার লাড়িয়া সবটা মশলাও অ্যাড করিলাইমু। এখন স্বাদ মতো লবণ দিরাম, হাফ টিস্পুন হলুদর গুঁড়া, 1 টিস্পুন জিরার গুঁড়া এবং 1 অ্যান্ড হাফ ধনিয়ার গুঁড়া আর হাফ টিস্পুন মরিচর গুঁড়া আর অইলো গিয়া কারি powder half teaspoon আর গরম মশলা। এখন সবটা একলগে দিয়া মিক্স করিয়া এখন কাঁচামরিচ, টমেটো, ক্যাপসিকাম দিয়া লাড়িয়া সাড়িয়া একলগে মগজও দিলাইমু। এতে করিয়া মগজর ভিতরে সব ধরনর মশলার ফ্লেভার হামাইবো। আর অইছে গিয়া একবারে slow to medium হিটে, পয়লা একটু মিডিয়াম থাকবো চুলার আঁচ, পরে একবারে medium to low করিয়া একবারে জাস্ট ঢাকনা দিয়া ঢাকিয়া রাখি দিমু। তো বালা করি লাড়িয়া দিরাম। আর ওই যে মাঝে মধ্যে কিছু কিছু প্রশ্নের আর কি আনসার দিতে গিয়া ডর করে, মানে হুরুতাইন পুলিশর লাখান আমার লগে, মানে এমনভাবে তারা কোয়েকশন করা আরম্ভ করছইন, আমি আস্তে আস্তে শেষ। তো ঢাকনা দিয়া ঢাকিয়া একটু পরে পরে লাড়িয়া বাজা বাজা অওয়ার পরেউ অইগেলো কুইক মজার মগজ ভুনা। তো বেশি সময় লাগছে না, প্রায় 1 ঘন্টার মতো লাগছে টাইম। জাস্ট হালকা স্লো হিটে ঢাকনা দিয়া ঢাকিয়া ঢাকিয়া একবারে ভুনা ভুনা অইয়ালে এই তো এখন আমি চুলার আগুন বন্ধ করিলিমু, ঢাকনা দিয়া ঢাকিয়া রাখি দিমু। That's it, শেষ, কুইক অইগেছে।